Hi, hello, good evening. Welcome back to Navika Vlogs. This is Monica Ganesh. Andru ela unnaru? Nenu chaala chaala bagunnanu and meerandaru kuda ela unnaru anedi natho tappakunda share cheyandi and meeru oka vela na channel ni first time chustunnatlayite matram tappakunda subscribe chesukodam matram marchipovaddu. And ee roju vlog lo nenu na evening time routine chupinchabothunnanu. And ee roju nenu maa dairy farm daggariki vellanu evening time lo, so enduku vellanu anedi nenu vlog lo chupisthanu. So chudandi. अंड इक्कड़ चूसारा मंकी मंकी अयिते ई रोज़ु मा टू मैंगोस तिनेसिंदंडी पेद्द पेद्द मैंगोस अन्नमाट हाफ केजी कंटे एक्कुव उंटायि रेंडु कलिसि सो इंट्लो मेमु आफ्टर्नून टाइम लो पडुकुन्नामु पैन सो अदि अंटे डोर वेसामु बट लाक पेट्टलेदन्नमाट लोपल सो अदि मेल्लगा तीसुकोनि वच्चि तीसुकोनि वेल्लिपोतुंदि टू मैंगोस अदि तीसुकोनि वेल्ले टाइम लो मेमु चूसामन्नमाट सेम मनम एला पट्टुकुंटामो अलागे रेंडु कायलु पट्टुकोनि उरुगुतू उंदन्नमाट अंड दीन तर्वात नेनु मोन्न मीकु ओक वीडियोलो शेर चेसानु कदा ना DIY हेयर पैक सो अदी नेनु अप्पुडु चेप्पानु कदा ओकवेळ आ वीडियो एवरैना चूडकपोयिनट्लयिते नेनु मल्ली चेप्तानु इदि नेनु एमेम तीसुकुंटुन्नानु इक्कड ई DIY की अनेसि सो फर्स्ट इंका ई हेयर पैक की नेनु इंदुलो अयिते करिवेपाकु अंड इदैते मंदार पुवुलंडि फर्स्ट मंदार पुवुलु अन्नी एंडपेट्टुकुन्नानु नेनु सो मंदार पुवुलु अंड अलागे इदि करिवेपाकु अक्कडक्कड कोन्नि मल्लेपूलु अला उन्नायि जस्ट अदि कोंचें एमंटारु स्मेल बागुंटुंदि अनेसि अला मल्लेपूलु याड चेसानु अंते करिवेपाकु मल्ले अंड मंदार पुवुलु अंड दींट्लोनेमो वेपाकु मंदाराकु अंड गोरिंटाकु इवि मोत्तं कलिपि 5 अंडि ई 5 इंग्रीडियंट्स कूडा नेनु अन्नि कूडा एंडपेट्टेसुकुन्नानु सो एंड पेट्टेसुकुन्न तर्वात इंका ई रोजु पौडर चेसुकुंदामु अनेसि इंका अन्नी कूडा तीसुकोच्चि मल्ली पौडर चेसुकुंटुन्नानु दीनि कोसम नेनु क्वांटिटी अंटे एला तीसुकुन्नानु इदि अनेदि चेप्तानु ई बाउल तो नेनु अन्नी कूडा ईक्वल गा तीसुकुन्नानंडि इप्पुडु मंदार पुवुलु अयिते चाला तक्कुवगा उन्नायि जस्ट 1 बाउले अयिंदि नाकु इंकोक 2 बाउल्स याड चेयालि अंदुलो समर लो कोंचेम तक्कुवगा पूस्तायंट मंदार पुवुलु विंटर अंड रेनी सीजन उंटुंदि कदा सो आ टाइम लो इंका एक्कुवगा पूस्तायंट समर कंटे सो అప్పుడప్పుడు కొన్ని కొన్ని కలెక్ట్ చేసుకొని ఇంకా ఎండబెట్టుకున్నాను ఎండబెట్టుకుంటున్నాను సో ఇంకొక 2 బౌల్స్ అయిన తర్వాత అది కూడా పౌడర్ చేసి ఇందులో యాడ్ చేస్తాను ఇప్పుడైతే కరివేపాకు కూడా ఒక 3 బౌల్స్ అయిందండి కరివేపాకు కూడా ఈ బౌల్ తో 3 బౌల్స్ అయింది సో అన్ని కూడా 3 బౌల్స్ వచ్చేలాగా నేను ఇంకా చూసుకుంటున్నాను ఈ DIY హెయిర్ ప్యాక్ కి సో అన్ని కూడా 3 బౌల్స్ వచ్చాయండి అంటే కరివేపాకు 3 బౌల్స్ వేపాకు 3 బౌల్స్ అండ్ మందారకు గోరింటకు 3 బౌల్స్ అండ్ ఒక మందార పువ్వులు మాత్రమే ఒక బౌల్ వచ్చాయి ఇంకొక 2 బౌల్స్ అన్ని ఇంకా మందార పువ్వులు కలెక్ట్ చేసుకున్న తర్వాత పౌడర్ చేసి ఇందులో యాడ్ చేస్తాను ఇప్పుడు అయితే ఇంకా అన్ని ఎండబెట్టాను బాగా ఎండబెట్టాను అన్నమాట ఎండ్లో కొన్ని ఒక 3-4 డేస్ మార్నింగ్ నుంచి ఈవినింగ్ వరకు అలా ఎండబెట్టాను ఇంకా ఇలా పౌడర్ ఇలా చే హ్యాండ్ తో ఇలా చేయగానే పౌడర్ కొంచెం ఇలా మొత్తం దగ్గరికి వచ్చేస్తుంది కదా సో ఈ విధంగా చేస్తున్నాను ఇంకా గ్రైండ్ చేసుకోవడానికి అండ్ ఇప్పుడైతే ఇంకా ఈ విధంగా అయ్యిందండి మొత్తం సో ఇప్పుడు నేను ఒక మిక్సీ జార్ తీసుకొని అందులో యాడ్ చేసుకుంటున్నాను ఇదంతా కూడా సో ఇంకా ఇలా యాడ్ చేసుకొని పౌడర్ చేసుకొని పెట్టుకోవడమే ఇంకా మనం స్టోర్ చేసి ఇలా పౌడర్ చేసుకొని స్టోర్ చేసి పెట్టుకుంటే మనకి కావాల్సినప్పుడల్లా మనం ఇంకా ఈ DIY హెయిర్ ప్యాక్ మనం యూస్ చేసుకోవచ్చు దీంట్లో నేనైతే ఎక్కువగా కర్డ్ యూస్ చేసి పెట్టుకుంటానండి సో ఈ విధంగా వచ్చేసింది నేను ఒక జిప్ లాక్ బ్యాగ్ లో ఇంకా స్టోర్ చేసి పెట్టుకున్నాను అండ్ దీని తర్వాత ఇంకా నేను ఈవినింగ్ 5:36 అయిందన్నమాట ఆ టైం కి కూడా ఎండ బాగా ఉంటుంది కదా సో ఆ టైం కి వెళ్ళాను డైరీ ఫార్మ్ దగ్గరికి నేను డైరీ ఫార్మ్ దగ్గరికి వెళ్ళాను కానీ ఇంకా డైరీ ఫార్మ్ చూపించకుండా అన్ని చూపించేశానండి అక్కడ ఏమేం ఉంటాయి అనేది సో ఇక్కడ అంటే ఇప్పుడు మన గవర్నమెంట్ అన్ని చెట్లు అలా ఊర్లల్లో అన్ని ప్రతి ఇంటికి చెట్లు రోడ్ల సైడ్ అన్ని కూడా చెట్లు ఇలా పెట్టాలని చెప్పింది కదా సో ఈ ఫ్లవర్స్ చూడండి ఎంత బాగున్నాయో ఆరెంజ్ కలర్ లో అన్ని ఇంకా రోడ్ కి అన్ని కూడా అలా అక్కడక్కడ అన్ని ఫ్లవర్స్ తో భలే అనిపిస్తుంది రోడ్ అంతా కూడా బాగుంది అండ్ ఇది వచ్చేసి ఇంకా ఇక్కడ కనిపిస్తుంది మా డైరీ ఫార్మ్ అండి అండ్ ఇక్కడ కనిపిస్తుంది కదా ఇది ఇది పెరుగు ఫ్యాక్టరీ మా అన్నయ్య వాళ్ళది పెరుగు ఫ్యాక్టరీ మా అన్నయ్య వాళ్ళు మా బావ వాళ్ళు కలిసి పెట్టారు అన్నమాట అది సో అది కూడా చూపిస్తాను దాని గురించి కూడా చెప్తాను అండ్ ఇక్కడ మాకు ఆపోజిట్ లో ఒక ఫంక్షన్ హాల్ కడుతున్నారు ఇంకా కన్స్ట్రక్షన్ లో ఉంది ఇంకా అది ఇప్పుడు లాక్ డౌన్ కాబట్టి కొంచెం వర్క్స్ లేట్ అవుతున్నట్టున్నాయి సో చూసారు కదా అక్కడ అంటే మాకు ఆపోజిట్ లోనే ఉంటుంది అండ్ దీని తర్వాత నేను ఇంకా మా డైరీ ఫార్మ్ దగ్గరికి ఈ రోజు
దీన్ని ఏమంటారు ఊసరవెల్లి, ఊసరవెల్లి వచ్చిందండి. సో అది నేను ఫస్ట్ టైం చూడడం ఊసరవెల్లి. అంటే ఫొటోస్ అలా అలా చూడడం తప్ప ఇంకా రియల్గా మాత్రం ఇదే ఫస్ట్ టైము. సో అక్కడ మా డాగ్ ఉంది చూసారా, అది లక్కీ అండి దాని నేమ్. సో అది కూడా భయపడుతుంది దాన్ని చూసి. అండ్ దీని అంటే అరవడం కూడా ఊసరవెల్లి చాలా డిఫరెంట్గా అరుస్తుంది, భయం వేస్తుంది నాకైతే. అది వెరైటీగా అరుస్తుంది, నేను అది కూడా వినిపిస్తాను చూడండి. टीका लिया बोले सारे टीका लेके आप सी आई थी जो దీని సౌండ్ విన్నారా ఎంత డిఫరెంట్గా ఉందో. అండ్ ఇంకొకటి అబ్జర్వ్ చేశారా మీరు, ఇక్కడ ఊసరవెల్లి కలర్ కూడా చేంజ్ అయింది. నేను స్టార్టింగ్లో చూపించినప్పుడు ఒక విధంగా ఉంది, ఇప్పుడు కొంచెం ఎల్లో కలర్లో వచ్చింది. సో ఇది ఒక్కొక్క ప్లేస్లో అంటే ఒక్కొక్క దగ్గర ఒక్కొక్కలాగా కలర్ చేంజ్ అవుతుంది. అండ్ అది మౌత్ ఓపెన్ చేసినప్పుడు కూడా చాలా భయంకరంగా ఉంది. దగ్గర నుండి చూస్తే ఒక సౌండ్ చేసుకుంటూ మౌత్ ఓపెన్ చేస్తూ అలా ఉందన్నమాట. అండ్ అది వాక్ చేయడం కూడా మెల్లమెల్లగా అలా ఫోర్ లెగ్స్ మీద ఇలా లెగ్స్ పైకి లేపుతూ అలా మెల్లమెల్లగా చేస్తూ అలా వస్తుంది. అండ్ దీని తర్వాత నేను ఇంకా మా అన్నయ్య వాళ్ళు మా బావ వాళ్ళు ఇద్దరు కలిసి నేను పెరుగు ఫ్యాక్టరీ పెట్టారని చెప్పాను కదా, సో నేను దాని గురించి మాట్లాడదాం అనుకుంటున్నాను. నేను చూపించడం అంటే దీని ప్రాసెస్ లోపల ఎలా జరుగుతుంది, ఈ వర్క్ అంటే పెరుగు ఎలా ప్రాసెస్ ఎలా ఉంటుంది అదంతా, వాటి రూమ్స్ అవన్నీ కోల్డ్ రూమ్ అవన్నీ ఉంటాయి కదా ఏసీ అవన్నీ కూడా. సో అవన్నీ కూడా నేను తర్వాత ముందు చూపిస్తాను. ఇప్పుడు ఎందుకు చూపించట్లేదంటే ఇప్పటివరకు లాక్డౌన్ కాబట్టి సో కొనే వాళ్ళు కూడా ఎక్కువ ఉండరు, పెళ్ళిళ్ళు పార్టీస్ ఫంక్షన్స్ అవన్నీ ఏముండవు కాబట్టి. సో ఇంకా పెరుగు ఇప్పటివరకు లాక్డౌన్లో ఉంది కాబట్టి ఇంకా అది ఓపెన్ చేయలేదు. సో ఇప్పుడు ఇంకా మెల్లమెల్లగా మళ్ళీ ఓపెన్ చేస్తున్నారు. సో నేను అది మళ్ళీ ఆ ప్రాసెస్ చేసినప్పుడు మీ అందరికీ చూపిస్తాను ఎలా జరుగుతుంది లోపల ప్రాసెస్, ఎలా తయారు చేస్తారో అదంతా కూడా చూపిస్తాను. అండ్ ఈ పెరుగు కూడా చాలా బాగుంటుందండి. చాలామంది కూడా ఇక్కడ మా ఇట్లా ఈ మెయిన్ రోడ్ కాబట్టి బస్సెస్ అండ్ అందరూ కూడా బైక్స్ మీద ఆటోస్ అవన్నీ వెళ్తూ ఉంటాయి కదా, అందరూ అక్కడ ఆగి వాళ్ళు కొనుక్కొని వెళ్తూ ఉంటారు. అంటే మనకి ఇప్పుడు డైలీ ఇంట్లో కావాలన్నా కూడా చిన్న చిన్న బాక్సెస్ అలా అమ్ముతారు, అంటే అలా కూడా పెరుగు తయారు చేస్తారు చిన్న చిన్న బాక్సెస్. మళ్ళీ పెళ్ళిళ్ళకంటే పెద్ద పెద్దవి కావాలి కాబట్టి సో ఎంతైనా వాళ్ళు ఇంకా అలా ఉంటుందన్నమాట. ఇక పెరుగు ఫ్యాక్టరీ అంటే ఇంకా అన్ని సైజెస్లో అందరికీ అవైలబుల్గా ఉంటాయి కదా. సో ఇప్పుడు ఇంకా అంటే ఒకరు ఇద్దరు అలా వస్తారు తీసుకెళ్ళడానికి, బట్ ఒకరిద్దరి కోసం అది ఎంత పవర్ వేస్ట్. అండ్ అలాగే ఆ ఏసీ అదంతా ఆ ప్రాసెస్ అంతా ఇంకా చాలా, ఒక్కరికి ఇద్దరికి ఆ చిన్న చిన్న బాక్సెస్ అంటే ఇంకా లాస్ అవుతుంది కాబట్టి ఇప్పటివరకు అది ఓపెన్ చేయలేదండి. సో ఓపెన్ చేసినప్పుడు తప్పకుండా నేను చూపిస్తాను. అండ్ వీటి బ్యాక్ సైడ్ మొత్తం కూడా ఇంకా పొలాలు ఉంటాయి. సో అది అటు వెళ్ళి కొంచెం సింబాతో ఆడుకుంటూ అక్కడ కొన్ని ఒక రెండు డక్స్ బాతులు ఉన్నాయి. సో అవి కూడా ఇంకా మా రోని ఉన్నాడు కదా ఆగమాగం చేస్తాడండి, అసలు ఉన్న చోట ఉండు. అక్కడ మొత్తం బురదగా ఉంది కదా మట్టి మట్టి అదంతా, అందులో కూడా ఎగురుతూ ఉంటాడు. వీళ్ళు పూణేలో ఉంటారని చెప్పాను కదా, అక్కడంటే నీట్గా సైలెంట్గా ఉంటాడు, ఇంట్లోనే ఉండాలి కాబట్టి. ఇంకా పల్లెటూరు విలేజ్కి వస్తే మాత్రం ఇంకా అన్నీ కూడా గేదెలు కావాలి, ఆవులు కావాలి, దూడలు కావాలి, బాతులు, చేపలు, కోళ్ళు, ఇంకా ఏ ఉన్నా కూడా ఇంకా అన్నిటితో ఆడుకుంటాడు, అస్సలు భయం ఉండదు. నాకైతే ఇప్పుడు కూడా మా రోని నన్ను భయపెట్టిస్తున్నాడు దాన్ని తీసుకొచ్చి, కానీ ఇంకా మా రోనికైతే అస్సలు భయం ఉండదండి ఏవి కూడా. సో ఇంకా చూడండి ఆ డక్ కొంచెం ఆ బాతుకి కొంచెం ఏమంటారు బురదగా మట్టి మట్టిగా ఉందనేసి వాటర్లో కడగడానికి వెళ్తున్నాడు. సో ఇలా చేస్తాడనమాట. నేను భయపడుతున్నాను. రాజీ సింబల్ తీసుకురాటు.
అండ్ దీని తర్వాత నేను ఇప్పుడు ఒకటి చూపిస్తాను చూడండి. ఇదైతే నేనైతే ఫస్ట్ టైం అండి బావి చూడడం, అంటే ఇంత దగ్గరగా దాని దగ్గరికి వెళ్ళి చూడడం. అంటే చాలామంది కూడా చూస్తారు, విలేజ్లో ఉండే వాళ్ళు వ్యవసాయం చేసుకునే వాళ్ళు ఎక్కువగా ఇంకా బావి దగ్గరికి వెళ్ళి డైరెక్ట్గా అలా నిల్చొని దాని దగ్గరనే వెళ్ళి నిల్చొని చూస్తారు. బట్ నాకైతే చాలా చాలా భయం అండి అంత చూడడం. అంటే పడిపోతానేమో లోపల, అంత పెద్దగా ఉంటుంది కదా లోపల, సో పడిపోతాను అనే టెన్షన్ ఎక్కువగా ఉంటుందన్నమాట. సో అందుకే చూడండి ఎంత జాగ్రత్తగా కూర్చొని మెల్లగా చూస్తున్నాను. చూసారా ఎంత లోతుగా ఉందో లోపల. అండ్ ఎందుకు చూస్తున్నానంటే కోడి పడిందండి మాది ఇందులో. సో మేము అంటే డైరీ ఫామ్ దగ్గర నాటుకోళ్ళు అంటారు కదా, సో అవి కూడా పెంచుతామన్నమాట. సో చూసారా పాపం అది ఇంకా వాటర్లో పడితే ఎలా ఉండేదో, కానీ అది సైడ్కి దాని పక్కన సైడ్కి కొంచెం ప్లేస్ ఉంది కదా, వాటి మీద అలా ఎగిరి అలా పడిందనమాట. సో అది ఎవరైనా దిగి తీయాలి, దిగడానికి అలా కొంచెం మనకి ఉంటుంది కదా, సో అవి ఏమంటారు దిగడానికి ఇలా పట్టుకొని దిగడానికి ఉంటాయి కదా, సో అవి ఉన్నాయి. ఎవరైనా ఇంకా దిగాలి దానిలోకి తీయడానికి. సో బావి కూడా చూడండి, నాకైతే భయం భయం భయంగా ఉందన్నమాట చూస్తూ ఉంటే. మా అక్క వాళ్ళు మా తమ్ముళ్ళు మా రోని కూడా చూస్తున్నాడండి, డైరెక్ట్గా దాని దగ్గరికే వెళ్ళి చూస్తున్నాడు బావి దగ్గరికి. బట్ నేనైతే చూడలేకపోతున్నా. సో చూడండి వాడు ఎంత ఆగమాగం చేస్తున్నాడు, మట్టి అంతా ఎలా పూసుకున్నాడు చూడండి. అయినా కూడా వాడు ఇంకా అంతే, వాడు అలా అయితేనే మా రోని ఇంకా ఎంజాయ్ చేసినట్టుంటుందన్నమాట. రోత రోతగా చేస్తాడు బట్ వాడు ఎంజాయ్ చేస్తాడు దాంట్లో. అండ్ ఇంకా అక్కడికి వెళ్తే పూణే వెళ్తే ఎంజాయ్ చేయలేడు కదండి, ఎప్పుడో హాలిడేస్కి వస్తాడు. మళ్ళీ ఇప్పుడు లాక్డౌన్ కాబట్టి కొంచెం ఎక్కువగా హాలిడేస్ అయ్యేసరికి ఇంకా వాడు బాగా ఎంజాయ్ చేస్తున్నాడు. అండ్ ఒకటి ఇంకా గంపల కింద దాచిపెడుతున్నాడు బాతుల్ని, ఒకటి ఎగిరిపోతూ ఉంది, ఒకటి వెళ్తూ ఉంది, ఇంకొకటి తీసుకొచ్చి మళ్ళీ పెడుతూ ఉన్నాడు. అండ్ దీని తర్వాత మేము కోళ్ళు కూడా ఉన్నాయని చెప్పి, ఇప్పుడు నేను చూపించేది మాత్రం మా బావ వాళ్ళదండి. అంటే సాత్విక ఉంది కదా, సో సాత్విక వాళ్ళ పేరెంట్స్ అన్నమాట మా అక్క బావ. సో వాళ్ళ ప్లేస్లో ఇంకా నేను ఇప్పుడు చూపిస్తున్నాను. కోళ్ళన్నీ కూడా ఇప్పుడు వస్తాయి చూడండి. అండ్ దాని ఆపోజిట్లో మనకి ఇప్పుడు అక్కడ వైట్ కలర్ బిల్డింగ్ కనిపిస్తుంది కదా, అదేమో పెరుగు ఫ్యాక్టరీ. సో బియ్యం వేస్తున్నాము మేము, అంటే కోళ్ళన్నీ వస్తాయంట ఇలా సౌండ్ చేస్తూ బియ్యం వేస్తే, సో అందుకని సౌండ్ చేస్తున్నాము. కోళ్ళన్నీ వస్తున్నాయి. మరోని ఏంటంటే వాటి దగ్గరికి వెళ్ళి ఇంకా వాటిని డిస్టర్బ్ చేస్తుంటే అవి పారిపోతూ ఉన్నాయి, ఎలా అటు ఇటు ఉరకద్దు కదా అవి వచ్చినప్పుడు, సో అవి భయపడుతూ ఉన్నాయి కొంచెం. సో చూడండి అండ్ ఇక్కడ మొత్తం ఇంకా ఫెన్సింగ్ వేశారు కదా, ఫెన్సింగ్ అంటే చుట్టూ ఫెన్సింగ్ వేస్తారు. సో ఆ ఫెన్సింగ్కి మొత్తం ఇంకా వెజిటేబుల్స్ అల్లుకునేవి, కాకరకాయలు దొండకాయలు దోసకాయలు అలాంటివి ఇంకా వెజిటేబుల్స్ ప్లాంట్స్ అవన్నీ వేస్తూ ఉంటారు. అండ్ ఇంకా దీని తర్వాత నేను అసలు ఎందుకు వచ్చాను అనేది చెప్తాను. ఈరోజు డైరీ ఫామ్ దగ్గరికి బాతులు చాలా వచ్చాయండి, అంటే ఒక 1000 మోర్ దాన్ 1000 ఉంటాయి. ఇంకా ఉన్నాయంట, అవి కొన్ని అంట వాళ్ళ దగ్గర ఉన్నవి, అంటే ఇంకా కొన్ని వేరే ప్లేస్కి వెళ్ళాయంట. సో అంటే కొంత కొంతమంది కొన్ని కొన్నిసార్లు వస్తారు కదా, ఇప్పుడు ఒక దగ్గర కొన్ని రోజులు అలా ఉండి మళ్ళీ ఇంకొక దగ్గర ఇంకొక ప్లేస్కి వెళ్ళి ఇంకొక ప్లేస్ దగ్గర కొన్ని రోజులు అలా ఉంటూ ఉంటారు కదా, సో వాళ్ళనమాట. నాకు వాళ్ళని ఏమంటారో తెలీదు, సో అందుకని అలా చెప్తున్నాను. సో వచ్చారు, అది ఒక 1 వీక్ నుండి ఉంటున్నారంట మా డైరీ ఫామ్ దగ్గరలోనే ఉంటున్నారంట. సో నాకు తెలిస్తే ఇంకా వెళ్ళానన్నమాట వీడియో షూట్ చేసుకుందాము అనేసి. అండ్ నేను నెక్స్ట్ వ్లాగ్లో ఇంకా కంప్లీట్గా వాళ్ళ గురించి అదంతా చెప్తాను. నేను వాళ్ళు మేము ఈరోజు వెళ్ళేసరికి కొంచెం ఇంకా చీకటి అయిపోయిందనమాట, ఆ టైంకి ఇంకా చీకటి అవుతూ కొంచెం ఎండ అలా వచ్చేసింది. సో అందుకని క్లియర్గా తీయలేదు ఇంకా ఎక్కువసేపు. సో ఆ నెక్స్ట్ డే నేను తీస్తాను. అండ్ అక్కడ చిన్న పిల్లలు ఇద్దరు ఇక్కడ కనిపించేది అయితే మా రోని అండి, మధ్యలోకి వెళ్ళాడనేసి అది రెండు బాతులు అనేసి ఆ ప్లేస్ గ్యాప్ ఇచ్చేసి సైడ్ నుండి వెళ్తున్నాయి. అండ్ వీటి సౌండ్ కూడా చాలా చాలా బాగుందండి, అన్నీ కూడా ఒకటే సౌండ్ చేస్తూ ఉన్నాయి. ఎన్ని బాతులు చూడండి, నేనైతే ఇన్ని బాతులు చూడడం చాలా ఫస్ట్ టైం. ఇంకా No, come here.
లోని ఏమన్నా వాడిని సో చూసారు కదా ఎంత బాగా సౌండ్ చేస్తున్నాయో అండి, ఎన్ని ఉన్నాయో చూడండి. ఇవైతే ఇంకా హాఫ్ అంట అండి, ఇంకా ఉన్నాయంట. అండ్ అక్కడ ఇద్దరు చిన్నపిల్లలే వాటిని తీసుకొని వెళ్తున్నారు. వాళ్ళ పేరెంట్స్ ఒక ప్లేస్లో ఉంటారు, అంటే వీటికి దగ్గరలోనే ఉంటారు. సో అక్కడి నుంచి వాళ్ళ చిన్నపిల్లలు ఇద్దరే తీసుకొని వస్తున్నారు వాటిని. అండ్ మరోని డిస్టర్బ్ చేస్తుంటే వాళ్ళని, వాళ్ళు ఎటురుకుతుంటే అటు వెళ్తున్నాడు. వాళ్ళేమో మేము వెళ్ళిపోవాలి, మేము దూరం వెళ్ళాలి, వదిలేయండి అనేసి మరోని అంటుంటే, ఇంకా మరోని అయితే ఏంటి ఏంటి అని వెళ్తూ ఉన్నాడు. ఇంకా వదిలిపెడితే మాత్రం మరోని ఇంకా వాళ్ళతోనే వెళ్ళిపోతాడండి. అంత ఇష్టం అన్నమాట, ఇంకా అంత డిస్టర్బ్ చేస్తూ ఉంటాడు, అంత ఎంజాయ్ చేస్తూ ఉంటాడు. అండ్ మేము పిలుస్తున్నా కూడా రావట్లేదు, ఇంకా వాళ్ళతోనే వెళ్ళిపోతున్నాడు. వాళ్ళు వెళ్ళిపోతుంటే ఇంకా అటే వెళ్ళిపోతున్నాడు. మేమేమో ఇంకా మీ మమ్మీకి చెప్తాము రా అంటే ఇంకా అప్పుడు వచ్చాడనమాట. అండ్ సో ఇంకా ఈరోజు వ్లాగ్ ఇది. ఈ వ్లాగ్ మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, అండ్ అలాగే కామెంట్ కూడా చేయండి, షేర్ కూడా చేయండి. థ్యాంక్ యూ, బాయ్ బాయ్, టేక్ కేర్.